크리스마스 크리스마스 벌써 이렇게 연말이 됐는데 행복한 일 많으셨나요? 그리고 오늘도 이것보다 최고의 하루가 될 수 있을 것 같고 연말까지 오후 해도 너무 늦게 생각하셨습니다 오늘은 두 분씩 하나가 될 것 같아요 크리스마스 크리스마스 내일 크리스마스 마이븐트리랑 여비 여러분들 그리고 그냥 모든 사람들을 위해서 콜라보를 레드벨벳의 선배님들이랑 같이 했는데요 많이 기대해주시고 여러분 올해도 너무너무 고생이 많으셨습니다 메리 크리스마스 메리 크리스마스 안녕하세요 윈터입니다 이번 크리스마스도 행복하게 또 사랑하는 사람들과 즐거운 시간 보내시길 바라구요 또 저희 에스파의 메리 크리스마스 송 많이 많이 틀어주세요 사랑해요 안녕하세요 에스파 맹맹입니다 여러분 저희 크리스마스 올해도 건강하게 재밌게 행복하게 보내세요 맛있는거 많이 드시고 고맙습니다 고맙습니다 안녕 고맙습니다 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 고맙습니다